สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นคลิปวันที่ 9 เนาะค่ะ เห็นอยู่นี่ประวัติของเจ๊อุ๋ยเด้อค่ะ เจ๊อุ๋ยวันที่ 6 ที่ผ่านมาเป็นของวันที่ 6 เนาะค่ะ ลาวพัฒนา 3 ตัวออก 430 3 ตัวบน 74 ล่างค่ะ ของเจ๊อุ๋ยเข้าไปวิ่งรูด 4 ตัวหนึ่ง 47 ตัวเน้นตัวเจาะเด้อค่ะ ตัวเน้นตัวเจาะเพิ่นวงกลมให้ ตัวเน้นตัวเจาะ 47 ออกตัวกลับเนาะค่ะ แต่เป็นตัวกลับ ลาวพัฒนาออก 74 เนาะ ให้เบิ่งประวัติเพิ่นก่อนค่ะพี่น้อง เจ๊อุ๋ย เจ๊ตาให้เบิ่ง 3 งวดค่ะ ยังบ่ทันหลุดวิ่งรูดเนาะ 3 งวดเพิ่นก็ยังเข้าอยู่เด้อค่ะ วิ่งรูดของเจ๊อุ๋ย เอา เอฟซีจับตามองพิจารณา แนวทางของเจ๊อุ๋ยค่ะ ของเพิ่นยังเดินอยู่ วิ่งรูดเพิ่นก็เข้า 3 งวดก็มาทั้ง 3 งวดอยู่เนาะค่ะ วิ่งรูดของเจ๊อุ๋ยเนาะ วันที่ 6 เพิ่นเข้าไป 2 ตัวเข้าอยู่เนาะ 47 3 งวดวิ่งรูดติดไป พิจารณาเอาค่ะพี่น้อง ถ้าชอบก็จัด ขัดก็ผ่าน มาเบิ่งแนวทางใหม่ของเพิ่นต่อเนาะค่ะ ไปต่อวันที่ 9 เอฟซีผู้เพิ่นผ่านเข้ามาเห็นเนาะค่ะ ผู้เข้ามารับชมรับฟัง จะเอาแนวทางของเจ๊อุ๋ยไปพิจารณา ก็แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ ลุ้นกันวันจันทร์ที่ 9 ค่ะ เจ๊อุ๋ยลาวพัฒนา ของวันที่ 9 เพิ่นให้มาค่ะ วิ่งรูด 8 กับ 3 ค่ะ 8 กับ 3 วิ่งรูด 8 กับ 3 2 ตัว 4 หาง 84 85 32 31 ค่ะ เบิ้ล 88 กับ 33 3 ตัว 3 หาง 831 ค่ะ 384 385 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เจ๊อุ๋ย 8 กับ 3 เด่นเท่ากันเนาะค่ะ วงกลมให้ทั้ง 3 ทั้ง 2 ตัวค่ะ ทั้ง 3 ทั้ง 8 วิ่งรูดเพิ่น 3 งวดติดเด้อค่ะ บ่ทันหลุด วิ่งรูดของเจ๊อุ๋ย จับตามอง 2 ตัวค่ะ เพิ่นเน้น 3 หาง 84 85 82 32 ค่ะ 84 85 แล้วก็ 32 วงกลมให้ 3 ตัว 3 หาง วงกลมให้ 3 หางค่ะ 3 ตัว 1 หางค่ะ เจ๊อุ๋ยเน้นให้ 385 ค่ะ เอฟซีจับตามอง แคปหน้าจอค่ะ ของเจ๊อุ๋ย ไผจะไปต่อกับเพิ่น ไผจะไปต่อกับเพิ่น จับตามองเนาะค่ะ แคปหน้าจอไว้ เอาต่อไปค่ะ ต่อไป สามเซียนดังคือเก่าค่ะ คลิปนี้ เจ๊อุ๋ย ตาบรรทัดค่ะ ตาบรรทัด เจ๊อุ๋ย คุณยายใจดี สามเซียนดังค่ะ อยู่ในคลิปนี้เนาะ มาไปลุ้นกันต่อไปใหม่ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ ของตาบรรทัดห่างหายไปแน่เนาะพี่น้อง มาตัววิ่งตัวรูด 3 ตัวบนค่ะ 430 74 ล่าง วันที่ 6 ที่ผ่านมาเนาะ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ เข้ามาตัวหนึ่ง วันที่ 4 กะเข้าวิ่งรูดตัวหนึ่งเนาะค่ะ วันที่ 2 หลุดไป ชัดเจน 3 งวดค่ะ เจ๊ตาให้เบิ่งประวัติของตาบรรทัดเนาะ เอาความชัดเจนความมั่นใจให้เอฟซีเบิ่งค่ะ ว่าที่ผ่านมา ว่าประวัติเพิ่นเป็นจั่งใดเนาะ เข้าหรือหลุด เข้า 1 ตัว 2 ตัว 3 ตัว เอามาให้พิจารณากัน และให้ความมั่นใจกับเอฟซีเนาะค่ะ ว่าจะตามบ่ เป็นจั่งใดประวัติ เข้าหรือหลุดเนาะค่ะ ให้เบิ่งแล้ว บ่มีกักเนาะพี่น้อง บ่มีกักไว้ให้เบิ่ง บางคลิปก็จะเป็นสองงวดเนาะค่ะ บางคลิปก็จะเป็นสามงวด ที่เจ๊ตาให้เบิ่งประวัติหลายๆ เซียนเนาะค่ะ เอาตาบรรทัดค่ะ ลาวพัฒนาวันที่ 9 มาไปใหม่ วิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ 7 กับ 2 สองตัวสี่หางค่ะ 73 72 29 28 เบิ้ลค่ะ เบิ้ล 77 กับ 22 สามตัวสามหาง 729 273 228 ค่ะ วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ 7 กับ 2 ตาบรรทัดวงกลมให้ทั้งสองตัวเด้อค่ะ เด่นทั้งสองตัว วิ่งรูดของตาบรรทัด สองตัวค่ะ 72 กับ 29 สามตัวหางเดียวค่ะ 729 ของตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ตา อันเป็นของอัน เว้าจักหน่อยเนาะพี่น้อง บ่เป็นหยังดอกเนาะ อันจะไปสัมภาษณ์เพิ่นอยู่ อันเป็นของรัฐบาลไทยนี่ล่ะ จะไปอยู่ค่ะ เนาะ ตาบรรทัด จะไปอยู่ค่ะ จะไปอยู่ ของเพิ่นห่างหายเป็นนำเจ๊ตา บ่ไปสัมภาษณ์เพิ่นนี่บ่ บ่ได้ไปเยี่ยมเยียนเพิ่นเนาะพี่น้อง ห่างไปหลุดไปแหม มีแต่ส่งอันแนวทางมาให้กันเนาะ บ่ได้ไปอันหยังก็กระทบไหล่เนาะ บ่ได้ไปสัมภาษณ์ บ่ได้ไปกระทบไหล่ตาบรรทัด ว่าไปพี่น้อง ว่าไป เอฟซีตาบรรทัดที่รอคอย มันก็บ่มีแนวแน่นอนเนาะพี่น้องเนาะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอโทษขออภัยหลายๆ เอฟซี แนวทางของเพิ่นบ่เข้าบ่เดิน เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง เอา เอฟซีคุณยายใจดี กราบขอโทษขออภัยแทนคุณยายใจดีหลายๆ เด้อค่ะ เอฟซีผู้เพิ่นถามหากันอยู่ ขอโทษขออภัยหลายๆ คุณยายใจดีค่ะ วันที่ 6 ที่ผ่านมาเนาะพี่น้อง 430 สามตัวบนค่ะ 74 ล่าง ของคุณยายใจดีหลุดไปเนาะค่ะ วิ่งรูดไม่เดิน สองตัวจับคู่ไม่เข้า วันที่ 4 เข้าไป 0 ตัวหนึ่งค่ะ วิ่งรูดเพิ่นเข้าไป วันที่ 2 ก็เข้าไปวิ่งรูดอยู่ค่ะ เข้าไปตัวหนึ่ง สามงวดติดค่ะ เจ๊ตาให้เบิ่ง เบิ่งประวัติ ไปต่อเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะค่ะ ขออภัยหลายๆ ที่เพิ่นจับคู่บ่เข้าบ่เดินเนาะ วิ่งรูดก็หลุด หลุดแล้วหลุดเลยค่ะ ประวัติเจ๊ตาก็ให้เบิ่งเพื่อความมั่นใจทั้งสามงวดเนาะค่ะ เอฟซีเนาะ ถ้ามีอันใดผิดพลาดไป ถ้าเอฟซีมีอันใดที่จะแนะนำเนาะค่ะ แนะนำเจ๊ตามาก็แนะนำมาได้เนาะค่ะ บอกมาได้ ติเพื่อก่อเนาะค่ะ แล้วแนวทาง ผู้ใดชอบแนวทาง มักวางแนวทาง อยากให้เจ๊ตาเอามาวางก็มาได้เนาะค่ะ มาได้ ติดต่อเข้ามาได้เนาะ แนวทาง ถ้าไผชอบแนวทางเดียวกันเนาะค่ะ ผู้เพิ่นคำนวณเป็น อยากเอามาวางทางช่องของเจ๊ตาก็ยินดีต้อนรับค่ะ ยินดีต้อนรับ วิ่งรูดของคุณยายใจดีค่ะ วิ่งรูด 1 กับ 9 1 กับ 9 สองตัวสี่หางค่ะ 17 18 95 96 เบิ้ล 11 กับ 99 สามตัวสามหางค่ะ 195 118 171 ค่ะ วิ่งรูด 1 วงกลมเพิ่นให้ 1 เนาะค่ะ รอง 9 สองตัวเน้น 18 กับ 95 ค่ะ สามตัวเน้นสองหาง 195 118 ค่ะ คุณยายใจดีเนาะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง เจ๊ตาด้วยดีเสมอมา ให้มาตลอดเนาะพี่น้อง เพิ่นชอบแนวทางเดียวกันกันจั่งซี้ล่ะพี่น้อง คำนวณมาได้ก็มา ให้มา กราบขอบบุญขอบคุณหลายๆ FC ผู้ใดคำนวณเป็นอยากลองเบิ่งเนาะค่ะ ก็มาได้เนาะ ยินดีต้อนรับสำหรับแนวทางเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 9 ค่ะ ให้โชคดีกันทุกคน ขอให้สุขภาพร่างกายแข็งแรงค่ะ มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ